What would you like to eat? 你想吃什么？你想吃什么？你想吃什么？ Can you explain? 你能解释一下吗？你能解释一下吗？你能解释一下吗？ Are we meeting tomorrow? 我们见见吗？我们见见吗？我们见见吗？ I can speak English. 我会说英语。我会说英语。我会说英语。I can speak Chinese. 我会说中文。我会说中文。我会说中文。I can speak a little Korean. 我会说一点汉语。我会说一点汉语。我会说一点汉语。I am lost. 我迷路了。我迷路了。我迷路了。Can you help me, please? 你能帮帮忙吗？你能帮帮忙吗？你能帮帮忙吗？ Where is the train station? 火车站在哪里？火车站在哪里？火车站在哪里？ Thank you. 谢谢。谢谢。谢谢。Water, please. 请给我一杯水。请给我一杯水。请给我一杯水。Can you please say it again? 你能再说一次吗？你能再说一次吗？你能再说一次吗？ What do you want to do tomorrow? 明天你想干什么？明天你想干什么？明天你想干什么？ What would you do tomorrow?
你明天做什么？你明天做什么？你明天做什么？ How dare you talk to me like that? 你怎么敢这样跟我说话？你怎么敢这样跟我说话？你怎么敢这样跟我说话？ Do you like to eat food? 你喜欢吃海鲜吗？你喜欢吃海鲜吗？你喜欢吃海鲜吗？ I hope not. 我喜欢部位。我喜欢部位。我喜欢部位。It's a little cold outside. 外面有点冷。外面有点冷。外面有点冷。I am worried. 我很担心。我很担心。我很担心。It's very hot. 它非常的热。它非常的热。它非常的热。I am so hot. 我很热。我很热。我很热。Happy birthday. 生日快乐。生日快乐。生日快乐。Where is the bathroom? 卫生间在哪里？卫生间在哪里？卫生间在哪里？ I feel sick. 我生病了。我生病了。我生病了。What are you here for? 你来这里做什么？你来这里做什么？你来这里做什么？ What's your nationality? 你的家乡是哪里？你的家乡是哪里？你的家乡是哪里？ Where have you been?
你去哪里了？你去哪里了？你去哪里了？ I need to wash my hands. 我要洗手。我要洗手。我要洗手。I am sick. 我不舒服。我不舒服。我不舒服。What day is it today? 今天星期几？今天星期几？今天星期几？ I haven't seen you for a long time. 好久不见了。好久不见了。好久不见了。What day of the month is it today? 今天几月几号？今天几月几号？今天几月几号？ That's amazing. 真厉害。真厉害。真厉害。You look happy. 你看清楚真幸福啊。你看清楚真幸福啊。你看清楚真幸福啊。That hairstyle is nice. 那个发型很漂亮。那个发型很漂亮。那个发型很漂亮。I have to go to the bathroom. 我需要去洗手间。我需要去洗手间。我需要去洗手间。What did you do last weekend? 你上周末做了什么？你上周末做了什么？你上周末做了什么？ You should go to bed. 你应该睡觉了。你应该睡觉了。你应该睡觉了。I am combing my hair. 我正在梳头。我正在梳头。我正在梳头。